오늘 일찍 나가야 된다면서. 더 잘 거야? 더 자기는 무슨 더 자. 어저께 그렇게 신신당부를 해놓고 깨우라고. 얼른 일어나. (5분만) 더 잔다고? 안 돼. 지금 일어나야 돼. 얼른 일어나. 왜 이렇게 못 일어나지? 왜 이렇게 못 일어날까? 하여간 아침잠은 엄청 많아. 누구 닮아가지고 이렇게 아침잠이 많아? 날 닮았나? 지금 안 일어나면 너 늦는다. 빨랑 일어나라. 얼른 일어나, 자기야. 일어났고. 난 열심히 깨웠는데 왜 안 깨웠냐고 뭐라 그럴 거 아니야 이따가. 뭘 자꾸 계속 5분만 더래. 5분 지났어. 빨리 안 일어날래? 곰인가? 겨울잠을 자고 있어. 빨리 일어나. 그러니까 내가 일찍 자라 그랬지. 하여간 말도 엄청 안 듣고. 자, 빨리 세수하러 가자. 양치하고. 출발.